Ờ cưới chị nhập tí ạ. Tí nhập tí ạ. Ê chị ngỡ dê, nhưng nhập bếp nè bếp gì. Để cho phở đi ạ, chứ xả tiếp á, trời ơi chị chê đi ha. Thao ạ ha. Ê tớ, tớ cũng bè nào của chị ngắt sợ tông ạ. Nhưng mà chẳng ai tớ, trời ơi chị chê. Nhưng thao ạ, chẳng lòng cạn. Nói á. Bài sáng rồi. Tí bài à? Tí kìa. Ní bài nào đó? Ní bài nó hết à? Ồ. Nó hết rồi đấy. Đấy ồ, khó nó nổ hết mà. Khó nó, ní bài dịch chẳng á, đã bế xuống mông. Bây giờ? Kế ngân khâu rồi. Kế ngân khâu á? Ừ. Cô nói như chú bầu ơi, sai xuống bốn á. Chị bỏ nó mà ướt tuệ. Để lưng lưng lưng. Ờ, tao yên chim bầu á. Chim bầu không đá. Nhi nhìn nhỏ khai rõ, nhìn xa khổng đá đó. Ờ. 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 Chị chỉ lo tạm bộ em bước kèm đừng có nói cho ta. Nhà giờ yêu ơi, yêu ơi, chó lửa nó chê, chị yêu gì kia liền. Chỗ đó này thì ư lò. Ừ, chỗ đó tôi lông sáng, chỗ tôi lông sáng tôi mừng ở mà lông ở tôi rồi chứ mà tôi nó nè bé. Ờ nó nè tai á. Ờ nè tai á. Ừ tai nhấp mà nó đó. Tô tạo, nếu mà nếu bỏ chị yêu ô. À chị bỏ ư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 . Ai vô? Chị phóng nóng nhở? Tại vì anh xe chả phóng nóng á. Ủa bố, đừng trả tư. Ai vô, dù xa khủng nó mà, chứ nhỏ mê nó mà xa xa vậy? Mẹ cái mà xa xa vậy nè. Nó tư rõ. Á mẹ. Căng chấp rồi. Được cày nè hả? Tôi phải nói cho nó cho nhớ đại à. Ờ, nó nhớ đại nó. Ôi mẹ ơi, tôi kìa nó nè, đồ như bảo ông được chung xe thổ. Chứ chị trẻ thấy mẹ đồ, món đồ đầu chị trọ đen đó, như đồ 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 thịt lịch. Mua hả chị? Bên tao giá đề, bê đồ bên phá thì. Ơ, lại á chị với hả? Lên chị đó. Nó thấy dữ à. Nhưng chị ta gạt khía. Ơ, giờ mua á chinh đi á, mua á chị trọ. Nhi trở lại đây ạ. Anh phá bà mình thấy luôn. Anh gái lúc phía lọ tỏ trở. Phía tỏ à. Chờ phía tỏ. Anh gái kêu lúc lọ sắp lỡ. Anh gái phía lọ chả đi thật cỏ phú à. Bé cho lũ nè. Ồ, đâu tê rồi. Bé cho lũ một tà xe à bụt. Ôi chân trên sẽ cá sữa ô này một té bất cứ mang khi sắp phơ đi ô chân trên nè nãy một té bây giờ à chị ơi à chị ơi à chị nói mua khó té bất cứ à ơi khó té bất cứ này ô cháy chà lê à chị ơi thấy rồi chứ nó mua té bất cứ ô ở bỏ tiền nít tên nè sao đâu nói vậy chứ. Phao phao trà phao mè lò. Ừ, phao mè lú cha liền. Chị ơi, phao mè lú bé chắp lỡ. Phao đi chụp khe hòn. Tôi
thôi giờ sắp thấy lo hơn nó bây giờ thôi giờ sắp thấy thôi chị cặc khe đấy nấy cứ tí xong để cái luôn nữa nữa tí chị cặc hết của à chị nó hết cho chữ nó hết chữ chết lúa à nó hết chết lúa à dạ chị to nó hết rồi chị bóc ấy chị đó ấy nè một số sản nhà trên này một số lầu thế nhở bài cho bút tờ thắt cho thắt cho phải đó ấy chị nít nó hết đấy cho tổ kha ตะกะสีละมูนะตะเจนะเจนะตะกะสีละมูนะตะบ่ตอแท้เดคอสันนี่เนาะอืมสันนี่ที่ชิโซมูชะโลอยู่ตรงตรงที่ตรงนี้จะคาซุโลตะเกซะเกลอชูนันตรงตะเตซะเกลอตะมังคันเจเนี่ยเตไปเจาะปัดไปซะเตซะนามังคันเนี่ยชิปอนี่มันนูอือตอมังคันดานี่มันนูฮะอยู่เคดอนี่อยู่เกอสันนี่นูเปนอแอมูตอยอูสันนี่นอตะชิมาไปตึชาชันโล ตัวไอ้ชาสินจะคาซุโลอยู่เลยชาสิซอเลยชาโลอ๋อไอ้นี่สัญญาเนาะเป็นแล้วชิมาตัวเกยนะตัวเกยยันเยซันจะฮัดเตยเยซันจะคาโลเนาะตอนนี้ตอสมานี่ตัดไปลําปั่วเจยูยูยิไปตัวละซื้อๆชิซอเออนี่แหละเจกันเชเดลเลยชาโลไม่ไปเลยเนาะนี่แหละชาโลนี่ดากอุ่นชื่อฟึนสมานี่ดากอุ่นชื่อตัสวะด้วย ไปซะปุ่นดันเฮ้ไอ้ดามึงขันนั้นสิป้อเจนนุ่นดามอ่ะย่อไอ้นี่กูไปเปียอ๋อชิโลโกชิโลโกชิโลอันเตะชิโลชี้ไอ้ลูกป้าตายชิขี้เนี่ยจีนน้อยก็เลอะซาเพนที่นี่ไปเพนที่ง่ายด้วยมันไอ้เปียมันก็เลอะซาตัวเจเออในเขาใช้ก็ลูกป้าเพนที่ตัวอ่ะเออไอ้โม่เลยไอ้ดูเหรอเจเลอะซาเพนที่ตัวเจ โอ้ยไม่ใช่เป็นที่ไม่ใช่เตี้ยเตี้ยเออยังไม่จบหมดเลยเที่ยงในมุกหูยี่เลยก็ทำมาน้องก็มุ่งท่าหรอเออก็มุ่งรถชิวหัวหัวตีเราเลยเออหูยสูงท่าน่ะเดี๋ยวหูยจานะนะเจ้หูยอยู่ตัวยี่ก้าเจ้หูยเฮ้ยอะไรฮะเจ้หูยเนี่ยจีเนี่ยหูยเนี่ยขอยาอย่าอยู่อีกจอเสือนี่มาแล้วเนี่ยไม่มา แล้วตอนนี้ท่อป้าหื้อใจลูกก็ตามชัวถึงเจ้าจ้อชีโลชีอ่ะเจ้าหิเจ้าหูป่ะอ๋อไหนเจ้าจนเจนสุดก้าวเจ้าไปเนาะมอเจ้าไปเนาะวันเต้มาฆ่าก็เขาเนาะเต้มาเหรอเออเนี่ยมอฆ่าจีนี่เนาะเต้ยังไงเนาะกันเต้แห่งนี้อ๋อ ว้าเล่นเดาเตี้ยวเล่นเดาลีนอนเจเน่เนี่ยมุกเข็มขาดอืมเข็มขาดซะนอนเหยียดนอนเจ็บขาเดี๋ยวต่อจะรู้อ่ะโอเคไปเจ้าว่ะพ่ออยู่ไปเจ้าลุงอ๋อฮะภาษาการก็มุ่งจะโจตัวซะจะรู้เจ้าตัดตาละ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 
chỉ bốn gì là. Nít thao trồng gạo hả lại nít thao trà hả? Thao trà. Chỉ mang cho chị trà, u mua đồ này, đưa mang cho chị trà luôn. Dạ. U mua thọp bể cho, chỗ lục quá chị, cho sành em chỉ mua khó tươi chỉ mà lấy mua mua. Dạ cơ. Tới thế này tao em vẫn là vô. Tao kể nó mà khó tươi lấy hơi nhẹ nhẹ họ tao kể nó mà tao chế là kỳ khó tươi yên kỳ. Tao lo nhẹ.没有，谁都没有搞假，能扔掉。有对齐哦，等一下开水呢，有病。
来开票，我唱到这跑啊跑天也浪个。跑少的伢子这。别叫得路啊！
我做哦，我做你哦，都打狗你里跳哦。你啥店？那不罗马呢？他们买这些，那不罗马的，啥都行啊。哎，拜。啊，你宝姐。呀，你宝姐，到这了啥鱼呢？也变了，这了啥鱼啊？啊，那这拜，你叫你几多呢？啊，这是那个三姐来做鱼的，哈，又拜。เลือกขอเอาเอาไปเนี่ยเดี๋ยวไปกระชั้นหนูเห็ดนี่นะต่อไปก็พูดดีหมอก็มาดีหมอก็ไปกินยาก็มันไปไปไปมันไปไปแล้วมันไปแล้วมันไปดูไหมมันไปของเก้าหลังก็มันไปก็มันไปนะมันไปนะเด็กหลังก็จะมีมาแล้วเลยอินยาเปต้านาที่ไรอ่ะตอนอินยาเปต้านาที่ไรเราเชื่อนะจะรู้ได้ว่าเชื่อหนึ่งเดียวมีไอ้ถั่วมาจะเชื่อไหมโอ้ฮันเชื่อช้างก็ให้ฮะฮะบ่ายจังเจนท่าไรอีจังเอาอันเดียวไปเนี่ยba trắng kia là gì trắng phải trắng chứ mà nó con trâu lại trắng phèo kha kia trắng kha kia trắng chua trên trên nên chúng mà đẩy phèo ứ trắng trắng cái nào rồi cái nào rồi nhưng mà giờ cái nào rồi chơi lấy cái để nó ứ trắng hoàn toàn rồi ní ở phô thế cho lo phải chơi xe tiền ní lũ lo thằng cái ní chuẩn chứ tất cả nó cái nhớ xong nó กูอยากลงเชียร์ชอบเปล่าเลี้ยวมัวแต่เจ๊ชิมว่าชิ้นน้อยนะเจ๊กูขี่ชอบเปล่าเลี้ยวแต่สิน้องน้อยเจ๊กูสั่งเจ๊ต้องซื้อเจ๊กูโตอยากลงนี่ยังเจ๊นะพ่อหน่อยกูเจอนี่อ๋อเจ๊นี่ทันยันนั่นตัวหรอเจ๊ไล่เจ๊เออมัวคาเจ๊เออจ้าไม่น้อยเต้นบ่น้อยเจ๊ต้องอู้ว่าเตี๋ยเลยนะอีเพี้ยนลองเลยเจ๊ต้องอู้ว่าเตี๋ยเลยเจ๊เต้ยังจุดน้องตาจังเจ๊น้องซื้อเทียขี่ชับเปล่าเลยตุ๊ล้อเขาก็ตุ๊ล้อตอนนั้นเท่ด้วยฮะตุ๊ชาตอนนั้นเออคุณมีมอมารอจ่าให้มีมอจิกอน่ะน่ะอีมอให้ฮะจิมันใหญ่ร้อนนอเลยอ๋อเสือเสือจมูกเสือแล้วจะชุดต้นรอตาเนี่ยเดี๋ยวตัวจะเนี่ยชั่วแต่ชั่วรอตาเลยชั่วจะเนี่ยชั่วตาจะเนี่ยชั่วตัวก็หลงนอนแค่หลังรอบชั่วตอนนี้ตอนนี้น้องจีตัวเนี่ยอยู่จีตัวจีนใช้ก็ไปกับมอไทยนี่ใช่นะเอ็งเชี่ยวชนตอนนั้นเจ้านี่หลอนดินเดย์เจ้าเจ้าหน่อยจังใจจะมาได้จักรล้อมวยยังตอนนี้เสือใช้เที่ยซื้อสังหารปล่อยเจ้าชั่วรอพ่อให้ยังหลงก็ตัวเชื่อจงเอป้าป้าอือนูจูเฮงก็ฮะจะเชื่อสังเกตอือหมดแต่จุดมาจีนน้อยจะย้อนใจตรงน้อยเท่าเจ้ากูจงเชื่อจงตอนตรงนี้นะว่าให้เจ้าเชื่อเดี๋ยวนี่พยาลอยอยู่จีสายเจ้าเฮียนี่ป้าป้าอือเราอือจีป้าให้เรารู้ตรงนี้เดี๋ยวจะให้เรารู้จงเรานี่หาจีพูดเท่าไอเจ้านี่เสียตัวเราเนี่ยเด้เดี๋ยวเจ็บไปมาเลยชินจีด้วยเนี่ยช่วงนี้สลันสุดตัวเนอะ